예수 그리스도의 보혈로 오늘 나를 덮으며 예수 이름의 권세로 나의 삶과 모든 영역의 보호와 방어의 권세를 주장한다 어둠의 영들과 사단과 그의 세력에게 예수 이름으로 대적하노라 성령이여 불같이 바람같이 생수같이 역사하시옵소서 성령의 불로 덮으소서 성령의 바람으로 악한 영들을 흩듯이 없어서 생수와 같은 성령으로 축복과 영광이 흘러넘치게 하여 주옵소서 오늘 나의 마음과 영혼과 육체와 나의 집과 가정과 신앙생활 재산과 가족위에 예수 그리스도의 권세를 주장하며 보호를 명령하노라 주의 천군천사가 나와 나의 삶을 보호할지어다 그리스도 예수의 보혈의 능력이 나와 함께 있음을 주장하노라 악한 귀신아 나살은 예수 이름으로 꾸짖는다 경고한다 떠나갈지어다 물러갈지어다 예수님의 보혈의 띠로 너를 결박한다 또 자기 지혜를 지키지 아니하고 자기 처소를 떠난 천사들을 큰 날의 심판까지 영원한 결박으로 흑암에 가드셨으며 너를 영원한 결박으로 보낼 것을 예수 이름으로 명하노라 영원한 결박의 처소에 들어갈지어다 영원한 결박으로 흑암에 가둘지어다 악한 영원과 나의 분리를 선언한다 예수 그리스도의 권세를 주장하노라 예수님이 내게 주신 놀라운 자유를 주장하노라 큰 은혜로 주님이 채워 주옵소서 아멘 아멘